ఆలు బాజీ మొత్తం అయిపోయింది. గ్రౌండ్స్ కూడా వేసేసినాం అండ్ కరివేపాకు కూడా వేసేసినాం. దీంట్లో ఇప్పుడు కొంచెం కారం అండ్ ఉప్పు వేసేసుకుంటే సెట్టింగ్ మామూలు ఉండదు. మరి కొంచెం కారం ఎక్కువైనా పర్లేదు, ఇంకా టేస్టీ ఉంటుంది. సో వన్స్ అండ్ సాల్ట్ జస్ట్ గుంపిఫై ఇట్. Yeah, Papu is also ready. Yay! It's time for result. And mummy taste చేయడానికి వచ్చింది. మమ్మీకి అన్నం పప్పు అండ్ ఆలు ఫ్రై మొత్తం వడ్డించేసినాం. సో లెట్స్ హోప్ ఫర్ ద బెస్ట్. ఎట్లా మమ్మీ? సూపర్. సూపరా? ఏది బాగుంది? టొమాటో పప్పు బాగుందా? ఆలు రెండు బాగున్నాయి. ఆలు పప్పు బాగుంది, ఆలు భుజియా సూపర్. థ్యాంక్ యూ. బాగున్నా? ఎలా ఉన్నాయి మనం చేసిన డిషెస్? సూపర్ ఉంది అక్క, నిజంగా బాగుంది కదా? నిజంగా. నువ్వు మమ్మీ? ఎక్సలెంట్. మనం చేసే వంటలకు ఇన్నంట్లు. ఎంత కష్టపడుతున్నావు కదా తను. చాలా బాగున్నా సాడ్ మీ